특히나 밝기를 최대로 올렸을 때는 이 밝기 자체가 상당히 밝은 편이기 때문에 굳이 최대까지 올릴 필요는 없을 것 같다는 생각이 들긴 합니다. 그리고 당연하게 이런 식으로 색상도 원하는 대로 맞춰줄 수가 있도록 세팅이 되어 있어요. 안녕하세요, IT 리뷰하는 북치입니다. 오늘은 좀 특별한 키보드를 하나 가져왔습니다. ATK 기어에서 출시한 요거 75 프로 키보드입니다. ATK 같은 경우에는 가격이 저렴한 게이밍 마우스부터 가격이 좀 있더라도 성능이 상당히 출중한 게이밍 마우스들을 많이 출시하는 걸로 알고 있고, 저도 ATK의 마우스를 몇 번 리뷰한 적이 있는데, ATK에서는 마우스뿐만 아니라 이렇게 게이밍 키보드들도 제작을 해서 판매를 하고 있거든요. 영상을 촬영하는 지금 시점에서는 오늘 소개해드릴 요거 75 프로 키보드가 킥스타터에서 펀딩을 진행 중이기 때문에 조금 더 저렴한 가격에 구매를 할 수가 있으니까 참조를 부탁드리겠습니다. 오늘 소개해드릴 요거 75 프로 같은 경우에는 완전 풀 알루미늄 하우징으로 제작된 로우 프로파일 키보드거든요. 요즘은 풀 알루미늄 하우징의 로우 프로파일 키보드들이 많이 출시되기도 하지만 이번 요거 75 프로만에서 볼 수 있는 그런 특별한 기능이 있었기 때문에 개인적으로 관심이 많이 가서 제품을 요청드려서 가져오게 되었습니다. 제품을 개봉하기 전부터 박스의 느낌부터 상당히 괜찮게 만들어져 있네요. 그레이 톤의 박스에 별도의 옐로우 색상의 스트랩으로 포인트를 주는 방식으로 만들어져 있고, 별도의 양각 처리와 프린팅까지 더해져서 이렇게 키보드의 이미지를 예쁘게 박스에 구현을 해놨는데, 이 부분 자체가 상당히 깔끔하게 예쁘게 만들어져 있고, 뭔가 저렴한 키보드를 구매했다는 느낌보다는 프리미엄급의 키보드를 구매했다는 느낌을 확실히 받을 수 있게 박스 디자인을 아주 예쁘게 잘 해준 게 인상적인 부분입니다. 박스를 개봉하는 부분도 자석 방식으로 이렇게 예쁘게 열고 닫을 수 있게 만들어져 있고요. 여러모로 신경을 많이 썼네요. 구성품 같은 경우도 꽤 충실하게 준비가 되어 있는데, 2.4G 동글과 USB 케이블, 여분 키캡이 기본으로 들어있고요. 맥OS에 맞춰서 키캡이 기본 체결되어서 출고되나 봅니다. 윈도우 레이아웃에 맞는 여분 키캡을 넣어주는 걸 볼 수 있어요. 그리고 별도의 커다란 실리콘 부품 2개가 들어있습니다. 이렇게 별도로 패턴 처리가 되어 있는 것도 보이는데, 이 실리콘 부품을 가지고 키보드 자체의 경사각을 조절해 줄 수 있게 만들어진 걸로 보입니다. 그 외에는 퀵스타트 가이드가 하나 들어있는데, 키보드에 대한 설명이 꽤 자세하게 프린팅 되어 있는 걸 볼 수가 있고, 별도의 워런티 카드 정도가 구성품의 끝이 되겠습니다. 박스에서 키보드를 꺼내서 개봉을 할 때도 이렇게 꽤 마감이 좋은 종이를 사용해서 포장을 해놓은 걸 볼 수가 있습니다. 전체적으로 신경을 좀 많이 썼다는 티를 내고 있어요. 이번에 킥스타터 펀딩을 통해 출시되는 요거 시리즈 같은 경우에는 지금 보시는 요거 75 프로와 상대적으로 조금 더 심플한 느낌을 가지고 있는 요거 75까지 두 종류로 출시가 됩니다. 요거 75와 요거 75 프로의 기본적인 흡음 설계라든가 구성 같은 건 그렇게까지 차이가 나지 않는데, 요거 75 프로에서만 느낄 수 있는 이런 특별한 요소들이 아주 인상적으로 보였기 때문에 개인적으로 요거 75 프로를 꼭 사용해보고 싶다고 요청을 드렸었거든요. 2.4G 동글이나 USB 케이블 같은 구성품도 키보드의 색상에 맞춰서 이렇게 다 별도로 만들어져 있고, 키보드의 각도 조절을 해주기 위한 실리콘 부품도 이런 식으로 하우징의 색상에 맞춰서 색상을 다 다르게 만들어 놓은 걸 볼 수 있습니다. 이게 별게 아니라고 느낄 수도 있겠지만, 단순히 하우징의 색상에 맞췄다기보다는 컬러웨이를 맞췄다고 말씀드리는 게 맞는 표현일 것 같아요. 전체적으로 좀 신경을 많이 써서 제작했다는 느낌을 받을 수가 있었습니다. 색상은 총 3가지로 출시가 되는 듯하고, 저는 2가지 색상을 제공받았는데, 키보드를 언박싱하면서 느낀 가장 인상적인 부분은 키보드 자체의 빌드 퀄리티였습니다. 소위 말해서 마감이 상당히 깔끔하게 잘 만들어져 있어요. 기본적으로는 풀 알루미늄 하우징의 75% 레이아웃으로 만들어진 로우 프로파일 키보드인데, 로우 프로파일을 전문으로 하는 브랜드에서 만들었다고 해도 믿을 만큼 전체적인 빌드 퀄리티나 이 깔끔함이 정말 제대로 만들어졌다는 느낌이 듭니다. 우리가 생각하는 로우 프로파일 키보드를 전문으로 만드는 제조사들이 몇 개 있잖아요. 진짜 농담이 아니라 거기에서 나온 신제품이라고 해도 될 정도로 로우 프로파일 키보드를 정말 깔끔하게 잘 만들었다는 느낌이 듭니다. 그러면서도 요거 75 프로 같은 경우에는 다른 키보드들에서는 보기 힘든 다양한 요소들이 많이 들어가 있는데, 이 부분의 마감들도 전체적으로 상당히 잘 만들어져 있기 때문에 정말 신경을 많이 써서 만든 키보드라는 생각이 확실하게 들게 만들어주는 그런 느낌으로 제작이 되었습니다. 기본적으로 로우 프로파일 키보드라서 높이가 상당히 낮으면서도 경사각을
어느 정도 만들어주는 형식으로 제작이 되었어요. 그러면서도 하우징 자체를 크게 군더더기 없는 깔끔한 라인으로 만들어 놓은 것도 꽤 인상적인 부분이었습니다. 키보드 상단에는 연결 OS와 연결 모드를 바꿔줄 수 있는 토글 스위치들이 자리 잡고 있는데, 하우징의 컬러웨이에 맞춰서 컨셉에 맞춰서 별도의 부품색을 다르게 만드는 것도 포인트라고 말씀드릴 수가 있겠습니다. 키보드의 하판에서는 이렇게 상판과 하판이 8개의 나사로 고정이 되는 걸 볼 수가 있고, 미끄럼 방지 범퍼 같은 경우에도 하우징의 컬러웨이에 맞춰서 이렇게 색상을 표현해 놓은 걸 볼 수가 있는데, 특이하게 모양이 다르게 만들어져 있죠. 디자인적인 느낌에서 봤을 때는 뭔가 좀 더 귀여운 느낌을 가지고 있다고 말씀드릴 수가 있겠고, 각도 조절을 위한 실리콘 부품 같은 경우에도 이런 식으로 범퍼 내 패턴에 맞춰서 제작이 된 걸 볼 수가 있습니다. 그리고 이 부품 같은 경우에는 내부에 별도의 자석이 내장되어 있어서 이런 식으로 부착을 하는 형식으로 각도를 조절해 줄 수가 있게 되어 있어요. 좌우의 범퍼 내 모양이 다르기 때문에 이런 식으로 모양에 맞춰서 이 부품을 체결해 주실 수가 있겠습니다. 알루미늄 소재의 키보드들에서는 각도 조절 다리를 보는 게 힘든데, 이번 요거 75 프로에서는 보시는 것처럼 키보드의 컬러웨이에 맞추면서도 꽤 센스 있게 키보드의 각도를 만들어 줄 수 있다는 게 꽤 좋은 포인트라는 생각이 들었습니다. 그러면서도 키보드의 컬러웨이에 맞춰서 포인트가 되어준다는 느낌까지 받을 수 있기 때문에 이 부분이 상당히 저는 마음에 드네요. 키보드의 내부 같은 경우에는 기본적으로 핫스왑이 가능하게 만들어진 구조이고, 커팅이 들어간 FR4 보강판을 포함해서 별도의 흡음 소재들이 꽤 잘 갖춰져 있는 걸로 보입니다. 흡음 소재에 대한 세팅도 잘 되어 있지만 풀 실리콘 가스켓 마운트를 채택함으로써 전체적으로 타건하는 느낌을 꽤 부드럽고 유연하게 만들어준다고 말씀드릴 수가 있겠어요. 스위치는 ATK 기어와 카일이 협업해서 만든 두 가지의 플래그십 스위치들로 구성이 되어 있는데, 지금 보시는 플로잉 클라우드 스위치 외에 저소음 스위치인 딥시 사일런트 스위치까지 구성이 되어 있기 때문에 원하시는 취향에 맞춰서 키보드를 구매하시면 되겠습니다. 킥캡은 PBT 소재로 만들어져 있는 듯하고 염료승화 방식을 채택한 듯합니다. 전체적인 킥캡의 염료승화 퀄리티는 깔끔하게 잘 만들어진 듯해요. 키보드를 이렇게 연결했을 때 RGB가 상당히 예쁘게 나오는 걸 볼 수가 있습니다. 색상을 여러 가지를 넣었다는 게 아니라 화이트 톤으로 아주 심플하게 만들어 놓은 걸 볼 수가 있고, 이번 요거 75 프로 키보드의 가장 큰 특징 중 하나인 도트 매트릭스도 예쁘게 들어오는 걸 볼 수가 있는데, 이 도트 매트릭스 같은 경우에는 내부에 LED가 별도로 있으면서도 위쪽에 플레이트를 하나 덧대는 방식으로 만들어져 있기 때문에 꽤 디테일이 살아있는 형식으로 제작이 되어 있고, 위쪽에 플레이트가 단순히 밋밋하게 만들어져 있지 않고 별도의 질감이 들어가 있는 형식으로 만들어져 있거든요. 패턴이 들어가 있기 때문에 이 도트 디스플레이라는 느낌을 한층 더 잘 살려주는 것 같습니다. ATK에서는 이전부터 ATK 허브라는 웹브라우저를 기반으로 한 웹드라이버를 지원을 해줬습니다. 여기에서 마찬가지로 사용을 해줄 수가 있게 만들어져 있어요. ATK 허브 같은 경우에는 예전부터 한국어를 지원했기 때문에 사용을 하시는 데 있어서 전혀 문제없이 편안하게 사용을 하실 수가 있을 것 같습니다. 기본적인 키매핑 같은 건 당연히 가능하게 되어 있고, 볼륨 노브 조절도 이 ATK 허브를 통해서 사용할 수가 있게 되어 있고, 외부에 있는 이 두 개의 별도의 키도 따로 매핑을 해줄 수 있게 되어 있는 걸로 보여요. ATK라는 브랜드 자체가 기본적으로 게이밍을 지향하는 브랜드이기 때문에 게이밍 관련 키도 이렇게 설정을 해줄 수 있게 만들어져 있는 걸 볼 수가 있고, 당연히 매크로 설정 같은 것도 가능하게 되어 있습니다. 기본적인 키보드의 RGB 설정도 이렇게 원하시는 대로 패턴을 바꿔준다거나 색상을 바꿔줄 수 있게 만들어져 있고, 별도의 도트 매트릭스 디스플레이도 여기에서 다 세팅이 가능하도록 만들어져 있네요. 도트 매트릭스 디스플레이 같은 경우에는 ATK에서 미리 제공하는 이런 귀여운 이미지들을 넣어서 사용을 할 수도 있게 되어 있고, 사용자 정의 쪽에서 원하시는 패턴을 만들어서 넣을 수도 있는 것 같아요. 이런 식으로 예쁘게 만들어진 도트 매트릭스 패턴들이 있기 때문에 개인적으로 저 같은 경우에는 굳이 디자인을 해서 사용할 필요가 있겠나 싶을 정도로 꽤 예쁘게 만들어져 있는 것들이 있어서 원하시는 대로 골라서 사용하시는 것도 괜찮겠다는 생각이 듭니다. 도트 매트릭스 디스플레이에 밝기라든가 속도라든가 자세한 설정이 가능하게 만들어져 있는데, 특히나 밝기를 최대로 올렸을 때는 이 밝기 자체가 상당히 밝은 편이기 때문에 굳이 최대까지 올릴 필요는 없을 것 같다는 생각이
생각이 들긴 합니다. 그리고 당연하게 이런 식으로 색상도 원하는 대로 맞춰줄 수가 있도록 세팅이 되어 있어요. 타건한 느낌도 생각보다 상당히 인상적입니다. 제가 저소음 스위치 옵션의 키보드를 가져오지 못해서 아쉽게도 리니어 스위치 한 가지의 제품에 대해서만 말씀을 드릴 수가 있긴 하지만 타이핑에 관한 기본적인 키보드 자체의 흡음 구조, 내부 설계 같은 게 생각보다 상당히 잘 되어 있는 것 같습니다. 이렇게까지 완성도가 높을 줄은 솔직히 말씀드리면 저는 몰랐거든요. 생각보다 상당히 준수한 느낌을 가지고 있다고 말씀을 드릴 수가 있겠어요. 아무래도 로우 프로파일 키보드이다 보니까 내부의 흡음 구조라든가 가스켓 마운트를 통한 충격 흡수 설계를 제대로까지 구현해내지 못하는 키보드들도 제법 많은데 이번 요고 프로 7호는 그런 면에 있어서는 상당히 괜찮게 제품이 만들어진 것 같습니다. 이런 식으로 타건을 할 때 가스켓 마운트의 기능이 제대로 구현이 된다는 느낌을 상당히 강하게 받을 수가 있는 게 타건을 하면서 손끝 충격이 그렇게까지 크게 느껴지지 않고 상당히 부드럽게 느껴진다는 것도 인상적인 부분이었거든요. 그러면서도 이 스위치 자체의 느낌도 상당히 괜찮게 잘 나왔다고 말씀드릴 수가 있는 부분이 뭐냐면 지금 체결되어 있는 ATK와 카일이 협업해서 만든 플로잉 클라우드 스위치 같은 경우에는 이름처럼 구름을 걷는 느낌을 구현했다고 할 수가 있겠는데 솔직하게 말씀드리면 제가 구름 위를 걸어본 적은 없지만 이런 식으로 타건하는 느낌 자체가 리니어 스위치만의 구분감이 어느 정도 느껴지면서도 상당히 부드러운 느낌을 가지고 있습니다. 타건을 하는 데 있어서 뭔가 속이 비어있다는 가벼운 느낌도 들지 않고 전체적으로 어느 정도 꽉 찬 느낌을 유지하면서도 상당히 전체적인 느낌이 매끄럽게 움직인다는 걸 느낄 수가 있어요. 스위치 자체의 피치가 그렇게 높지 않아요. 그러면서도 전체적으로 타건하는 소리 자체가 크게 쏘는 느낌 없이 부담스러운 느낌 없이 상당히 부드럽게 타건을 할 수 있는 소리를 내주고 있고 그러면서도 리니어 스위치 특유의 구분감은 잘 살려놨기 때문에 생각보다 꽤 즐겁게 타건을 할 수 있는 스위치 조합이라고 말씀드리고 싶어요. 키보드의 전체적인 완성도가 제가 개인적으로 기대했던 것 이상으로 훨씬 잘 나온 키보드라는 점을 꼭 말씀드리고 싶었어요. 키보드의 전체적인 만듦새라든가 흡음 구조라든가 도트 매트릭스 같은 튀는 부분들도 생각보다 디테일이 상당히 좋게 만들어져 있고 실제로 키보드를 실사용하는 측면에서는 타이핑하는 느낌이 상당히 괜찮게 맛있게 세팅이 되어 있기 때문에 정말 즐겁게 사용을 할 수가 있겠다는 생각이 들었고 그러면서도 측면에 준비되어 있는 픽셀 디스플레이나 노브 같은 다양한 구성들이 직관적으로 편리하게 사용할 수 있게 커스텀까지 다 가능하게 만들어진 건 기본이고 이 디자인의 느낌 자체가 상당히 예쁘게 잘 구성이 되었기 때문에 ATK에서 이번 요고 시리즈를 제작하면서 의도한 이번 요고 시리즈가 개인 맞춤형 작업 공간의 중심이 되는 걸 디자인 철학으로 삼았다는 점이 결과물의 완성도에서 상당히 잘 드러났다는 점이 너무 인상적이고 마음에 드는 키보드였습니다. 색상도 3가지 종류로 다양하게 출시가 되었기 때문에 사용자가 원하는 데스크 테리어 컨셉에 맞춰서 구매해서 아주 예쁘게 사용할 수 있다는 정도 장점이 되겠죠. 리뷰는 여기서 마치겠습니다. 영상의 마지막은 타건으로 영상을 마무리할 거고요. 영상 재밌게 보셨으면 구독, 좋아요 많이 부탁드리겠습니다. 감사합니다.